팬과 함께 라이온즈 TV 더이상 그냥 뽑아서 길게 먹어야 마시죠 먹는 건 전문이니까 지금 고맙습니다 고맙습니다 뽑아서 길게 먹습니다 고맙습니다 고맙습니다 뽑아서 길게 뽑아서 길게 뽑아서 길게 고맙습니다 1번이요 길게 먹는거죠 수고하셨습니다 반으로 갈라서 슥슥 공짜 먹을 땐 뽑아서 길게 마이프랑 먹을 땐 발음으로 갈라 덜레 출발 다닐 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 다음 영상에서 만나요. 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 뽑아서 길게. 그래야 나 혼자 먹자. 반으로 나누면 붙여야 돼. 안 먹어요. 고맙습니다. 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 길게 먹습니다. 고맙습니다. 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 고맙습니다.